그래서 어떤 모의고사 하면 잘 안 된다고. 모의고사 어떤가? 2차함수 부분 몇 번? 이거? 아니, 이거? 좀 많아요. 또 2차함수가 그러니까 다시 한번 해볼까? 16번부터 16번, 17번 16, 17. 여기서 19번 16, 17, 19. 21번 21번, 26번 26번. 29번 29번 또? 어디서 이거 복사를 했어? 저희 집에서 프린트되고 있었어요. 아니 뭐 보이긴 보여? 네, 여긴 한데 거석으로 복사를 했구나. 응? 네. 된 곳에다 또 복사를 해버렸구나. 하얀 종이에 단 게 아닌데? 여기 그 프린터기가 이상해가지고 프린트 이상해? 두 개씩 보이는 모양인데? 네, 저런 식으로 이렇게 있어요. 16번 문제가 뭐라고 좀 되냐? 사실은 내가 눈이 잘 안 보여서 어디 뭘 잘 몰라. 그림과 같이 양수 A에 대하여 A가 양수 A에 대하여 두 반비례 관계 y는 x분의 a라는 것이 있고 y는 마이너스 x분의 2a라는 것의 그래프가 y는 뭐 6과 만나는 점을 각각 뭐라고 하자? A, B라고 하자. A가 오른쪽, B가 왼쪽 이렇게 된다라고 하자. 이랬을 때 OA, OB가 직선 뭐한다? Y는 뭐한다? 상과 만나는 점을 또다시 C, D라고 하자. 이랬을 때 사각형 ABCD의 넓이 사각형 ABCD의 넓이가 얼마가 되냐? 이것의 면적이 27일 때 뭘 구하시오? A의 값을 구하시오. 이게 지금 문제네. 물론 여기서 뭐 다른 말은 없죠, 그치? 혹시 뭐 잘 안 나왔으면 이야기를 해주시면 됩니다. 네. 자, 예를 들어서 이제 이것의 결과는 나중에 어디에서 배울까, 얘가? 나중에 이제 너가 고등학교 1학년 때 분수함수다라는 것을 배우면 y는 x분의 a다라는 이런 그래프에 대해서 배워. 근데 중학교 때도 이게 반비례 그래프를 배우기 때문에 여기서 그런 문제를 낸 거야. 그러니까 중학교 때 공부 잘하는 사람이 고등학교 때 공부를 잘할 수밖에 없는 관계다 이런 소리야. 고1 때까지는. 자, 예를 들어서 여기가 1이라고 생각해봐. 그러면 1이면 1, 2이면 2분의 1, 3이면 3분의 1. 그 다음에 2분의 1이면 2. 뭐 이런 식의 이야기잖아. 그러니까 이 놈의 그림은 어떤 그림이 될 거냐면 바로 이런 그림이 되는 거예요. 이게 바로 뭐냐? y는 x분의 a다라는 그림이에요. 뭔 말인지 이해돼요? 그 다음에 y는 마이너스 x분의 2a다라고 하는 것은 뭐 이것은 이제 그림 자체가 이렇게 표현이 됩니다. 어떻게 표현이 되냐면은 이것은 이거에 비해서 뭐가 절대값이 더 크므로 더 멀리 원점에서 멀리 떨어져 있는 이런 어떤 파란 놈의 그림이 돼요. 자, 이 파란 놈의 그림이 어떤 그림이냐? y는 마이너스 x분의 2a다라는 이런 그림이 된다라는 소리예요. 내용 여기까지 이해됐습니까? 네. 그 다음에 y는 6이다라고 하면 6, 뭐 6은 이렇게 되겠지. 6. 얘가 6이다. 그래서 여기를 A, 여기를 뭐라고 하자? B라고 하고 여기를 O라고 하자. OA, OB가 이렇게 있는데 이게 이제 OA, OB다라는 거예요.
그런데 여기 한가운데 지점, 자 여기가 바로 3이다라고 한 것인데 이 3의 이 면적이 얼마나 되냐고 27이 된다라는 소리예요. 이랬을 때 A의 값을 구해보시오 라는 내용인데 뭐 이렇게 한번 생각해 볼게. 여기에서부터 여기까지가 되면 6이야. 여기서부터 여기까지가 되면 3이야. 그 다음 이 커다란 삼각형과 이 조그만 삼각형 서로 어땠을까? 닮았어. 몇 대 몇으로? 1대2로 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 이렇게 닮은 거야. 다. 문만지 내용 여기까지 이해됐니? 만약에 여기가 예를 들어서 뭐 4라면 여기는 뭐가 되겠어? 당연히 8이 된다 이 말의 뜻이겠지. 문만지 이해됐어? 그러니까 이 길이를 K라고 하면 이 길이는 지금 2K가 되는 거야. 쉽게 말하면. 뭐라고? 밑에 길이가 여기에서부터 여기까지 길이가 K라고 한다면 이 위의 길이는 얼마가 되고 2K가 되고 그 다음에 곱하기 높이는 얼마? 3이 되고 곱하기 얼마? 2분의 1을 해주면 이게 바로 뭐가 된다고? 27이 된다 이런 소리겠지. 무슨 말 이해됐어? 그래서 여기는 뭐가 되냐면은 9가 되고 9이 18 이렇게 되고 3K가 18 이렇게 되니까 K는 얼마가 되냐면 6이 되는 거야. 그러니까 여기에서부터 여기까지 길이는 6이고 여기서부터 여기까지 길이는 뭐가 되냐? 12가 된다 이 말의 뜻이에요. 쉽게 말하면. 그러니까 이 길이가 얼마가 되고 6이 되고 이 길이는 얼마가 된다고 12가 된다 이 말의 뜻이라고. 뭔 말하는지 이해됐어? 그러면 이제 우리가 생각을 해봐야 돼. 자, 이 놈에다가 자, 이 놈은 지금 어떤 놈이지? 이 놈이지. 자, 위에가 이제 10이니까 그냥 뭐 6을 대입하든 3을 대입하든 그건 너 마음이야. 3을 대입하든 6을 대입하든 마음이라고. 누가 3이 되고 6이 된다는 소리지? Y의 값이. 이 Y의 값이 3이고 얘가 6이다. 뭐 3을 대입해도 6을 대입해도 상관없어. 3을 대입하면 6을 대입하면 12 이렇게 되니까 어차피. 그러면 6을 한번 대입해볼까? 6 대입해주면 여기는 얼마나 돼? 자, Y의 값이 6을 대입을 해주면 6은 마이너스 X분의 2A 이렇게 돼. 그래서 이 X의 값은 마이너스 3분의 1A 그러니까 여기에서부터 여기까지의 길이가 3분의 1A가 된다는 소리야. 좌표가 마이너스 3분의 1A니까 뭐가 돼? 이 길이는 3분의 1A가 된다는 소리야. 내용 여기까지 이해됐니? 그 다음에 또다시 역시 마찬가지야. 자, 이제 여기에다가 Y의 값을 6을 갖다 대입해줘. 그러면 뭐가 돼? X의 값은 6분의 A가 되겠지. 그래서 여기에서 여기를 빼준 이 값이 바로 얼마가 되면 돼? 12가 되면 되지. 왜냐면 이거의 좌표에서 이 좌표를 빼준 이 길이가 12가 되면 된다 이 말이야. 내용 여기까지 이해됐니? 따라서 얼마가 돼? 6분의 A에서 얘를 빼. 얼마? 3분의 A를 빼. 그러면 얘가 뭐가 된다고? 12가 된다고. 이해됐니? 6분의 2A. 계산하니까 6분의 3A. 맞아? 6분의 3A. 그러니까 뭐가 돼? 2분의 A가 12. 그래서 A는 답이 24라는 값이 되는 거예요. 이해돼요? 문제를 어떻게 풀었는지 한번 봐보세요, 그냥. 문제를 어떻게 풀면 물론 뭐 뒤쪽에 문제 풀이는 나처럼 풀었다라고 볼 수는 없겠지만 선생님 문제 푸는 거 잘 생각해 보세요. 이해가 안 될 만한 내용이 없어요. 뭐라고? 이 높이가 지금 3이라니까? 이 높이가 6이라니까? 그러니까 뭐가 돼? 3대 6
3대 6, 3대 6 다 이게 성립한다. 3대 이게 6 이게 아니고 3대 6, 1대 1. 이건 뭐가 돼? 1대 2. 뭔 말인지 이해됐어? 네. 그러니까 이게 여기 이제 우리가 이 길이를 K라고 놔주면 이건 2K가 될 것이란 말이지. 그 다음에 높이, 여기서부터 여기까지 높이 3, 2분의 1. 이게 27이라고. 그러니까 K가 6이야. 그러니까 여기서부터 여기까지 6이라고. 여기서부터 여기까지 12가 된다. 그러면 이거의 좌표에서 이거의 좌표를 빼주면 길이가 될 거 아니니? 이 길이가 10이라고. 그러면 이 놈이다라고 하는 건 뭐냐? y가 6이라는 놈이야. 그러니까 y에다 6을 대면서 x의 값을 두 개 다 구한 다음에 두 개의 길이를 빼줘. 그 길이가 12가 돼야 된다. 아, 37번 들어갈까요? 네. 뭐 보이지도 않는다 말은 거 해줄게요. 그림과 같이 원점 O를 지나고 제4사분면 위에 점 A를 꼭지점으로 하는 뭐한다? 이차함수 y는 fx 그래프가 있다. 뭐 있다고 쳐. 그랬을 때 두 개의 점 B다라고 하는 게 마이너스 5,0고 C다라고 하는 게 0,-6에 대해서 3분 뭐한다? 3분 AB와 3분 뭐가 돼? OC가 만나는 점 B에서 만난다. 그 다음에 O 얼마 돼? CA OCA의 넓이가 얼마가 된다? 뭐 6이고 그 다음에 삼각형 OBD 어디 있어? OBD 이것의 넓이와 삼각형 뭐한다? DCA 이것의 넓이가 서로 똑같을 때 F10의 값을 구하시오. 단 점 D는 뭐한다? 점 C가 아니다. 봐보세요. 이게 뭐 어려운 내용처럼 보이죠? 엄청 쉬운 문제예요, 이런 문제. 여기 봐보세요. 내용 자체가 지금 어떻게 돼 있냐면 이렇게 돼 있어요. 이게 X축, Y축, 그 다음에 여기가 지금 이렇게 돼 있어요. 이런 식으로. 여기 이게 바로 지금 Y는 fx라는 이런 2차 함수의 그림이 돼요. 이게 2차 함수의 그림. 그런데 이제 교재에는 뭐라고 적용되어 있냐면 이 B라는 점의 좌표가 나와 있어요. B라는 점의 좌표가 뭐라고 되어 있냐면 마이너스 5,0 이렇게 되어 있어요. 이게 B. 그 다음에 C다라고 하는 것이 뭐라고 되어 있냐면 C는 뭐가 되어 있어요? 0,-6 이렇게 되어 있어요. 여기가 물론 당연히 5라고 되어 있죠. 그런 다음에 이게 뭐가 되냐면 여기가 지금 꼭지점의 좌표를 A라고 했는데 교재에서 지금 뭐라고 좀 나와 있지? OCA의 넓이가 6이 된다라고 좀 돼 있어요. 그러면 OCA의 넓이, 자 이것의 면적 S는 어떻게 구하지? 2분의 1 곱하기 여기서부터 여기까지 길이 6 곱하기 이 길이 곱하기 2분의 1 이게 6이 돼야 돼. 그러니까 이것의 좌표는 당연히 2가 될 수밖에 없지. 꼭점의 대칭축의 좌표가 2가 될 수밖에 없다. 뭔 말하는지 이해됐어? 그래서 이 칸마 얼마 이렇게 돼 있는데 여기에서 좀 중요한 것은 이거하고 AB를 이렇게 연결을 했어요. AB를 이렇게 연결했고 그 다음에 여기에 이 만나는 점을 D라고 하고 그 다음에 뭐라고 적용되어 있냐면
삼각형 OBD 어디 삼각형 OBD 자, 이 삼각형의 면적과 OBD는 이 삼각형의 면적이에요. 네. 이것의 면적과 그 다음에 삼각형 DCA DCA 자, 이 삼각형의 면적이 서로 똑같다라고 지금 이렇게 돼 있습니다. 서로 똑같다. 똑같을 때 뭘 구하시오? F 얼마? 10을 구하시오 라고 지금 이렇게 되어 있습니다. 자, F 10을 구하시오. 자, 이게 이제 뭐냐라고 이야기하면, 뭐, 이 점을, 너 마음대로 그냥 마이너스 K라고 만나볼까? 마이너스 K, 0라고 하면 이게 D라는 점을 잡혀. 뭐, 이렇게 안 잡아도 되는데, 그냥 나 문제 이렇게 풀 거야. 응? 뭐, 문제 푸는 방식은 여러 개가 있으니까. 그렇다면, 봐보세요. 이 오른쪽에 삼각형 면적은 어떻게 구하는 줄 알아? 2분의 1. 곱하기 이것 빼기 이것 빼기 이거 그러니까 뭐가 돼? 6 빼기 K 곱하기 2 이렇게 구하는 거예요. 그러니까 이 길이 곱하기 2 곱하기 2분의 1 이렇게 구한다. 이것은 2분의 1 곱하기 여기에서 또 여기까지 길이 5 곱하기 K 뭐한다? 5K 이렇게 될 거라고. 그래서 2분의 1, 2분의 1 이렇게 소거가 돼요. 그래서 이것을 계산하니까 12 마이너스 얼마 2K는 5K 이렇게 돼요. 7K는 12, K는 뭐가 돼? 7분의 12. 별로 숫자의 값이 별로 마음에는 안 들지만 어쩔 수가 없습니다. 자, 그러면 이 두 점을 지나는 직선과 바로 2, 어디를 지나는가 이 점만 알면 되는 거거든요. 뭔 말인지 이해돼요? 왜 내가 지금 그렇지? 이 참수의 꼭지의 좌표를 구하려고 그러는 거예요. 그러면 이 점, 두 점을 지나는, 그러니까 이 점과 마이너스, 여기 얼마가 돼? 마이너스 7분의 12K, 얼마? 제로? 아니죠. 이게 말을 잘못했죠. 이게 뭐라고 좀 돼 있어야 돼요? 0, 마이너스 K 이렇게 돼 있어야 되겠죠. 그래서 이게 뭐 참아놓은 거 없죠, 그렇죠? 여기에서 이게 빼니까 6 마이너스 K 곱하기 2 그렇죠? 곱하기 2분의 1 그 다음에 이거 곱하기 뭐야 돼? 5 곱하기 K 이상 없죠, 그렇죠? 그래서 2분의 1 그래서 K는 뭐야 돼? 7분의 10 그래서 여기에 점의 좌표는 0, 마이너스 7분의 10이 이렇게 돼요. X절편과 Y절편을 알고 있으니까 두 점을 지나는 직선 확률 구할 수 있어. 뭔 말인지 이해됐어? 자, 그래서 뭐가 돼? 두 점을 지나는 직선 확률식 마이너스 5분의 X 그 다음에 지금 뭘 말하는지 말 이해하고 있는 거야? Y절편이 지금 뭐라고? 마이너스 7분의 10이라고. 그러니까 두 점을 지나는 직선 확률 구할 수 있잖아요. 기울기는 뭐가 돼? 5분의 기울기는 5분의 X의 증가량분에 Y의 증가량 밑으로 가니까 뭐가 돼? 마이너스 7분의 얼마가 돼? 12 X의 증가량분에 Y의 증가량 X 마이너스 뭐가 돼? 7분의 12 이렇게 되겠죠. 여기까지 이해돼요? 그러면 X가 2였을 때 Y의 값이 뭐인가를 따져주면 돼. X에다 2 갖다 대입해줘. 그럼 뭐가 돼? Y의 값은 2 갖다 대입해주니까 이렇게 계산하면 뭐가 돼? 7호 35분의 마이너스 얼마가 돼? 24 마이너스 7분의 얼마가 돼? 12 이해돼요? 그래서 결론적으로 여기다 5를 곱하면 마이너스 35분의 별로 마음에 안 드네 35분의 여기는 마이너스 24가 되고 그 다음에 여기다 5를 곱하기 했으니까 60이 되겠네. 그러니까 마이너스를 끄집어냈으니까 플러스 60 이렇게 되겠네.
84가 되네. 네. 그렇죠? 그러니까 35분의 얼마 돼? 84. 7. 7, 5, 35, 7일은 7, 7이 14, 마이너스 5분의 12가 되네. 이해됐어? 네. 그러니까 꼭점이 잡혀가 나와야지. 꼭점이 잡혀 뭐라고? 2, 마이너스 5분의 12. 그러니까 이 fx다라고 하는 건 알았어. 근데 영 거쓰기 마음에 안 듭니다. 솔직히. 근데 뭐 어떻게 할 수 없잖아요. 뭐가 돼? x 마이너스 2의 전체적으로 마이너스 5분의 뭐가 돼? 12. 물론 여기 a가 들어가야 되겠지. 여기 a. 그런데 이게 어디를 전하지? 0,0을 전하지. 0,0. 그러니까 0, 0을 대입하니까 0은 뭐가 돼? 4이 빼기 5분의 얼마가 돼? 12. 이해됐어? 4이다라고 하는 것은 5분의 얼마? 12가 되고 a의 값은 5분의 3이 되겠지. 응? 따라서 이 fx는 뭐가 되냐고? 이 fx는 5분의 얼마가 돼? 3의 x 빼기 얼마? 2의 제곱 빼기 5분의 12 이게 답이 돼요. f10의 값을 구하라 그랬니 지금? 문제를 봐봐. f10? 네. 그러면 f10이다라고 하는 거야. f10 대입하면 되지 뭐. 대입해주면 뭐가 되니? 8이 되니? 8, 8이 64 곱하기 3, 5 마이너스 5분의 12 이렇게 되겠지. 네. 5분의 여기 뭐가 돼? 6, 3, 18 192인가요? 네. 190 빼기 12 그럼 뭐가 돼? 5분의 180 5, 35 5, 6, 30 답은 36이네. 참 뭔 숫자가 이렇게 고약합니까? 숫자가 엄청 고약합니다. 답은 맞아요? 네. 숫자가 이렇게 고약하게 내면 문제 풀면서 계속 생각을 합니다. 이거 지금 제대로 맞게 푼 거야? 뭐 이러면서 계속. 그래도 어떻게 합니까? 숫자가 이렇게 나오는 거. 에이, 풀어야지 뭐 이러면서 계속 푸는 거죠. 물론 뒷쪽은 나처럼 문제를 풀지 않았겠죠. 뭐 내가 뭐 답안지고 문제 푸는 것도 아니고 내 멋대로 문제를 푸는데 근데 생각을 잘 해보세요. 내가 왜 이렇게 문제를 푸는지. 풀이 과정이 중요한 게 아니고 너희 선생님이 왜 저렇게 문제를 풀 수밖에 없는가 이게 되게 중요한 거예요.
근데 이렇게 복잡하게 문제 풀지 않아도요. 이렇게 문제 풀어도 되게 간단하게 나오는 방법이 있어요. 가르쳐 드릴까요? 더 쉬운 방법. 네. 이거예요. 이 면적과 이 면적이 똑같다라고 하는 것은요. 바로 이 삼각형의 면적과 그 다음에 이 마름모의 면적이 똑같다라는 것을 의미해요. 네. 그러면 삼각형 면적은 밑변 곱하기 높이 곱하기 2분의 1이잖아요. 네. 그러니까 밑변 2분의 1 곱하기 얼마? 7 곱하기 이 길이를 내 마음대로 K 이렇게 나왔어요. 네. 내가 여기까지 이해돼요? 네. 그러면 당연히 이 면적은 이거 뭐가 돼? 이거 2분의 1 곱하기 이 길이가 뭐지? K 더하기 얼마 돼? U 곱하기 높이 2 이거하고 같은 거죠. 네. 따라서 2분의 1 없어지겠죠? 7K는 뭐가 돼? 2K 더하기 얼마? 12 5K는 뭐가 돼? 12 K는 뭐가 돼? 5분의 12 아까 이거하고 똑같이 나오잖아요. 사실은 처음에 이렇게 풀려고 그랬는데요. 네. 우리가 직선의 방정식 이런 걸 배웠기 때문에 내가 문제를 좀 이렇게 푸는 거예요. 지금 뭔 말하는지 이해돼요, 이거? 네. 이게 이렇게 풀면은 이 점의 좌표가 훨씬 더 쉽게 그려지는 거예요. 이해돼? 네. 이게 훨씬 더 쉬워요, 사실은. 이 삼각형 면적과 이 파란 놈의 면적이 똑같다니까요. 네. 그걸 이용해서 문제를 풀 수도 있습니다. 아마 뒤에 풀이 과정은 이렇게 돼 있을걸요? 상식적으로 봤을 때는 그래요. 너의 해설지는 그렇게 돼 있겠지, 아마도. 뭐 내 마음대로 문제 푸는 거지 뭐 생각되는 대로. 다 됐어요. 됐습니까? 네. 자, 다음 뭐 21번요? 19번. 19번요? 그냥 치울게요. 한 변의 길이가 x 19번요. 근데 이 x는 4보다 큰 뭐한다? 정사각형 ABCD에 대하여 그러니까 이런 어떤 정사각형 ABCD가 이렇게 있다는 소리죠. 한 변의 길이가 뭐한다고? x가 된다고. x, A, B, C, D 이렇게 있어요. 자, 이렇게 이거에 대해서 뭐한다? CD 위의 점 뭐한다? C2에 여기가 2다라는 건데 여기서부터 여기까지 길이가 지금 뭐가 되냐면 2인 이런 뭐한다? 2를 잡았어. 그 다음에 AD 위의 점 여기도 뭐가 되냐면 여기도 2라는 점 여기에서부터 여기까지가 2라는 이런 점을 잡아서 이렇게 연결을 했다라는 소리겠지. 그리고 이 점의 길이는 뭐가 되냐면 x-2랍니다. x-2라는 길이가 뭘까? 바로 이 길이에요, 이 길이. 이 길이가 바로 뭐라고? 이 길이가 x-2. 그러니까 여기에서부터 여기까지 이 길이가 교재를 봤더니 이 길이가 지금 뭐냐면 x-2다 이 말의 뜻이에요. 그렇게 해서 이렇게 연결을 했다. 이 길이가 바로 뭐가 되냐? x-2
이것이 뭐가 돼? G, E, 이게 뭐가 돼? F, 이렇게 돼 있다. 그랬을 때 이것을 이렇게 뭐 연결을 했답니다. 이걸 이렇게 연결을 했어요. 연결 잡았을 때 뭐 한다? EG F의 넓이가 얼마다? E, G, F 이것의 넓이가 얼마가 된다? 7이다. 이때 X의 값을 구하시오. 이런 문제예요. 그래서 너는 이 삼각형이 어떤 삼각형일 것 같아? 이 삼각형이 이등. 그렇지, 이등변 삼각형. 이 길이하고 이 길이가 똑같고 그 다음에 이 삼각형과 이 삼각형이 서로 뭐하는 합동이 그런 이등변 삼각형이 되는 거예요. 그렇죠? 네. 그러면은 이거 그냥 뭐 바로 구할 수 있잖아요. 여기에서부터 여기까지 길이가 지금 뭐라고요? 2. 그러니까 여기서부터 여기까지도 x고 여기서부터 여기까지 길이도 x가 되는 거죠. 이 길이도 x고 이 길이도 x가 되는 거예요. 그러니까 여기에서부터 여기까지 이 길이는 뭐가 되냐? 루트 2x가 되는 거죠. 이해돼요? 그러니까 뭐 이렇게 수선의 발을 이렇게 쫙 내려주면 여기서부터 여기까지의 길이는 2분의 루트 2x 뭔 말하는지 이해를 좀 하셔야 될 텐데 이 전체 길이가 루트 2x란 말이야. 그러니까 여기에서부터 여기까지 이 길이는 뭐가 된다고? 이 길이는 2분의 루트 2x라는 길이에요. 그러면 여기에서부터 여기까지 이 길이는 당연히 구할 수도 있고 뭐 다 구할 수도 있는 다 좋은데 뭐 이 길이도 그래 구할 수도 있고 그럼 다 구할 수 있겠네. 그러면 이 길이는 당연히 뭐가 돼요? 이 길이 제곱 이 길이의 제곱 베타 루트로 씌워주면 되지. 그래서 루트 자 뭐가 돼요? 4 더하기 x의 제곱 마이너스 얼마? 4x 더하기 4 막 이 길이가 이렇게 돼요. 그러면 여기서 또 여기까지 길이도 구할 수 있겠네? 어떻게 구하면 돼? 이거의 제곱에서 이거의 제곱을 빼주면 되겠지. 그러면 이 값이 나오는 거죠. 이거의 제곱이 나오는 거죠. 그래서 이거의 제곱 뭔데? x의 제곱 마이너스 4x 더하기 얼마? 8에서 h의 제곱을 빼주면 바로 뭐가 된다? 이거의 제곱 얼마가 되니? 4분의 2 x의 제곱 된다는 소리죠. 따라서 h의 제곱은 이거 이쪽으로 이동을 해볼까요? 이거 2분의 1 x의 제곱이야. 이쪽으로 계산해주니까 뭐가 돼? 2분의 1 x의 제곱 마이너스 얼마? 4x 더하기 얼마? 8. 이것이 바로 이 길이란 말이죠. 그러니까 이제 면적 어떻게 구했냐고, 면적. 밑변 곱하기, 높이 곱하기 2분의 1. 그러니까 밑변의 길이는 얼마가 되지? 2분의 1 곱하기 루트 2x. 이게 여기서부터 여기까지 전체 길이로 루트 2x. 곱하기 높이, 이게 바로 높이야. 높이가 얼마가 된다고? 2분의 1 x의 제곱 마이너스 얼마가 돼? 4x 더하기 8. 이거의 값 자체가 얼마가 되더라? 7이 된다. 이 내용이겠지. 이 문제 풀어라는 소리야. 근데 이제 조금 이게 이제 3차식이 돼버리니까 그래서 이게 이제 좀 다르게 풀 수 있는 방법이 없는가 이거 연구한 거구나. 그러네요. 그러면 더 쉽게 문제 풀어줄까? 네, 더 쉽게 문제 풀어줄게. 여기에서부터 여기까지 길이가 얼마일 것 같아? 이게 직각 이등변 삼각형이 어차피요. 여기서부터 여기까지 길이가 얼마야? 이거지 이거. 이해돼? 아니 여기서부터 여기까지 이 길이랑 똑같을 거 아니야. 그러면 이 길이가 지금 뭐가 되냐면 2분의 루트 2x야. 여기에서부터 여기까지 길이는 얼마가 돼? 2 루트 2가 되지.
왜 그러냐면 이게 2가 되고 2가 되니까 이게 2루트 2란 말이야. 네. 지금 뭔 말하는지 이해됐어? 네. 여기에서부터 그러니까 이 전체의 길이는 2분의 루트 2x가 되고 여기에다가 2루트 2를 빼주면 바로 이 높이가 되는 거예요. 네. 뭔 말하는지 이해돼요? 네. 이거 그 다음에 이 전체의 길이는 얼마가 돼? 루트 2x 곱하기 2분의 1 이게 바로 7이 된다. 이거보다 훨씬 낫지. 얘는 3차가식이 되는 거니까. 네. 지금 무슨 말하는지 지금 이해가 하고 있는 거예요? 예. 다시 한번 돼요. 여기가 2가 되는 여기가 이렇게 되게 하는 이 삼각형과 이 삼각형 서로 합봉이 되고 이게 이 길이하고 이 길이가 똑같은 뭐한다? 이등변 삼각형이란 말이죠. 네. 그래서 여기를 쭉 내려보고 여기를 쭉 이렇게 보면 여기도 x가 되고 여기도 x가 되니까 여기서부터 여기까지 길이는 루트 2x가 된단 말이야. 네. 한편 이걸 쭉 이렇게 연결해 보면 이 전체 길이는 당연히 이 길이하고 똑같아요. 네. 그러니까 이 길이 그럼 이 길이는 2분의 루트 2x 그러니까 여기서부터 여기까지 길이도 2분의 루트 2x라고. 네. 그 다음에 이게 2가 되고 2가 되니까 이건 2루트 2가 된단 말이지. 네. 그러니까 2분의 루트 2x에서 2루트 2를 빼주면 바로 여기서부터 여기까지 길이가 나와요. 네. 높이는 이것이 되고 밑변은 이것이 되고 이 밑변의 길이는 루트 2x가 되고 2분의 1 곱하면 여기 뭐가 되라? 7 되라. 이거로 문제를 풀면 편리하죠. 자 이렇게 2를 곱하기 해볼게. 그럼 얼마가 돼? 2를 곱하기 하면 14. 이걸 이렇게 우리가 전개해줄게. 이렇게 전개해주니까 얼마가 돼? x의 제곱. 그 다음에 이걸 이렇게 곱하기 해줘. 그럼 뭐가 돼? 마이너스 4x 이렇게 되지. 네. 그러니까 뭐가 돼? x의 제곱 마이너스 얼마? 4x 빼기 얼마? 14는 제로 이렇게 돼. 27에 14. 뭐 잘못한 거 없죠? 이 x의 값은 천상 근의 공식으로 문제를 풀어줘야 되는 봐야겠네. a분의 마이너스 b 프라임 플러스 마이너스 루트 b 프라임의 제곱 마이너스 ac 이게 인수분해 되는 모양인데 ac 얼마? 14, 18이니까 안 되는구나. 그래서 x의 값은 뭐가 돼? 2 플러스 18은 3루트 2 이렇게 되고 그래서 x의 값은 뭐가 돼? 2 플러스 3루트 2라는 답이 나와요. b 프라임의 제곱 마이너스 ac 맞죠? 너가 봤을 때는 다 문제 푸는 게 생석을 볼지 모르지만 되게 쉬운 거야. 사실은 너가 공부를 지금 뭐 예를 들어서 이렇게 생각이 됐겠지. 중학교 때는 뭐 되게 쉬워서 뭐 선생들이 뭐 답안지 보고 푸는 거 없기도 하고 막 이런 것처럼 보일지 모르겠지만 아니 그럴 리가 있나. 그러려면 뭐 어떻게 막 저기 서울대 가는 애들이 막 이런 수업 듣고 이러겠냐. 그 뭐 걔네들이 다 바보냐? 너보다 더 바보겠어? 이 답답한 놈아. 아, 저 새끼 뭔가 고고한 뭔가를 가지고 있나 보다. 뭔가를 같이 풀어보려고, 같이 노력해보려고 하고 그래야 자꾸 실력인 겁니다. 너 숙제 오기 싫어서 일부러 이거 한 거 아니야? 질문이나 많이 하자 이러면서 그런 거 아니야? 숙제하기 싫어서 그런 거 아니야? 지금 그게 중요한 게 아니고 모의고사가 중요한 게 아니고 사실은 수면식 문제 푸는 게 훨씬 중요한데 지금 수면식 문제 풀기는 싫고 막 이러니까 엉뚱하고 붙잡고 있는데 왜 나는 생각이 이렇게 부정적이지? 옛날에 내가 너에 대해서 부정적이지 않았는데 이상하게 어느 순간부터 너에 대해서 부정적인 인식을 좀 갖고 있어. 왜 그럴까, 지원아? 응? 엇보야.